ওবা শাহিন ভাই। হ্যাঁ ভাই। কেন আছো? এই তো আলহামদুলিল্লাহ। তো তুঁই যে বিলত আইস্যো, এই যে বিলর মিদি মানুষ খেত খোলা, চাষবাস গরের দে চাইতে আইস্যো, কিন্তু আগর মতো তো কি অয় চাষবাস, খেত খোলা, ইন তো ন গরের। ইন হমিকা গেইয়্যে চাই এক্কানা, আঁরে এক্কানা এই প্রশ্নর উত্তরগান দিয়ো তো এক্কানা। এই প্রশ্নর উত্তরগো তোঁয়ারে দিতো যাইলে বিভিন্ন ব্যাখ্যা গরি হঅন ফরিবো। এই তোঁয়ারে সংক্ষেপে হই, আচ্ছা, যে তোঁয়ার মাথাত মইধ্যে চিন্তা গরিবা এবং তোঁয়ার দর্শক অক্কলেও চিন্তা গরিবো। এক্কা চিন্তা গরি চঅ, বাংলাদেশত মইধ্যে একজন ডাক্তার, ডাক্তার চাইতে ওর বাচ্চা, মানে ওর জেনারেশন, ওর ছেলে সন্তান পড়ালেখা গরিয়ারে ওর মতো ডাক্তার অইবো। একজন ইঞ্জিনিয়ার চাইতে ওর সন্তান পড়ালেখা গরি ওর মতো ইঞ্জিনিয়ার অইবো। একজন শিক্ষক চাইতে ওর সন্তান ওর মতো পড়ালেখা গরি শিক্ষক অইবো। বা যার যে পেশাত আছে আর কি, কিন্তু কৃষি অইলদে একমাত্র পেশা, একজন কৃষক কোনোদিন ন চায় ওর সন্তান ওর মতো কৃষক অক। জিনিসগান বুঝিত ফাইজ্জো না? বুঝছি, হ্যাঁ। উৎপাদন ব্যবস্থার লই এই যে সমাজর কালচার, এই যে আঁরার পরিবেশ, ইন খুব নিবিড়ভাবে জড়িত। ফলে যাইয়ারে এক সময়র মইধ্যে যে সোনালি দিন আছিল, এই মানুষে ন হইতো না গোলা ভরা ধান, পুকুর ভরা মাছ, হ্যাঁ, এই চাষবাস বুঝাইবাল্লাই এই সমস্ত প্রবাদ ইন বাংলা সাহিত্যর মইধ্যে ঢুইক্কে বা লোকপ্রচলিত কথার ভিতরে ঢুইক্কে। তো কৃষি ব্যবস্থার গো বিষয়গান অইলদে ইয়ান। আর জেনারেশনত্তুন জেনারেশন ইয়ান কি অন ফরিবো? ইয়ান চালাই যঅন ফরিবো। চালাই যঅন ফরিবো। কিন্তু আঁই ন চাইদ্দে আঁর সন্তান কৃষক অক। মানে আঁই কৃষক। কিন্তু আঁর সন্তানরে আঁই কৃষক ন বানাই। আঁই ডাক্তার বানাইতাম চাই, ইঞ্জিনিয়ার বানাইতাম চাই, কিন্তু কৃষক বানাইতাম ন চাই। ফলে যাইয়ারে এই উৎপাদন ব্যবস্থা ইয়ান আস্তে আস্তে কি অই যারগই? ধীরে ধীরে বিলুপ্তির দিকে যারগই। এখন যিন দেখতে লাইগ্যো আজ 20 বছর পর, মানে তুঁই জায়গা ইনো সংকুচিত অই যাইবো। মানে এই তাইরে যে বইয়েরে আঁরা সময় হাডাইর, ইয়ান মানে ইয়ান ধীরে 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 ইয়ান কি অই যারগই? অর্থাৎ আঁরার পরিবেশ পরিস্থিতি ইয়ান ধীরে ধীরে সংকুচিত অই যারগই, ছোড অই যারগই। আঁরার পৃথিবী ইয়ান ছোড অই যারগই, আঁরার জগৎ ইয়ান ছোড অই যারগই। কথা বুঝছো না? বুঝছি। জগৎ ছোড অনর ফলে কৃষি ব্যবস্থা ইনো কি অই যারগই? আস্তে আস্তে ছোড অই যারগই। তো ইন অইলদে মূল হারণ। তো সন্তানরে এই সমস্ত শিক্ষা ইন দিয়ন ফরিবো। কৃষি কাজ ইয়ান তো উৎপাদনর লই জড়িত, তোঁয়ার খাদ্যর লই জড়িত, তোঁয়ার খিদার লই জড়িত। ইয়ানরে তুঁই আরেকখান পেশার লই কি গরিত ফাইত্তা ন, হীন চোখে, নিচু চোখে চাইত ফাইত্তা ন। কৃষি কাজ ইয়ান বাংলাদেশত জন্ম লইলে কৃষি কাজ ইয়ান গরনই ফরিবো, শিখনই ফরিবো, ন গইল্লে অন্তত শিখনই ফরিবো। ইয়ান অইলদে কি? ব্যাপারগান আসলে ইয়ান। ইয়ান অইলদে বাস্তব কথা। বাস্তব। তো দর্শক, আঁর শাহিন ভাই অনারারে কি হইয়্যে, অনারা বুঝিত ফাইজ্জন আশা গরি। তো এইভাবে যদি কৃষি কাজ মানুষ ন গরে, তইলে আঁরার দেশত মিদি বিশেষ গরি এই কৃষি জিনিসগান দেশত্তুন যদি উডি যায়গই, ইনর সংকট আঁরার দেশত্তুন হনোদিনও যাইতো ন। হারণ অইলে কৃষি হাতত মিদি, এই যে কৃষক, এই সমস্ত হাজত মিদি মানুষ উত্তে অগ্রসর অন ফরিবো। এই সমস্ত হাজ ইন মানুষ নিজর মনে গরিয়েনে গরন ফরিবো। তো আঁই অনারারে এই জিনিসগান বুঝিবাল্লাই হই, অনারা হনে কিরকম বুইজ্জন অবশ্যই অবশ্যই কমেন্টত জানাই যাইবেন। বেক্কুন ভালা থাকিবেন।